महाप्रभु भगवान कहा के मिली लोग दौलो मोहलो करूछ समार मंगलवार करूछ मंदिर के लागू छन के बे महाप्रभु के देखि छी नहीं देखवा देख मोर भाग्य केनता मु जनता रखली महाप्रभु संग संग छिया है खुली देगो मुड़े मार में रे मुड़े होय ना पूरा फुल हिसाब को नहीं तोर मने मार के बुझे फुल हिसाब में मुड़िया मार के बुझे बेंट हिसाब मुड़िया मार के बुझे पॉल हिसाब मुड़िया मार के बुझे लोटा मोर मगी मोर मने शिव का काम 100 रुपया करबी शिव के ना पे 100 रुपया करबी तो हां निदे सिमे आरो निदे पिया ए मार पिजेता तोर बटर ती मार ए भाई देरो इंता मनुष्य हां करी छे गानो नहीं जानो आर तार नहीं होए छाड़ी दे गाड़ से पछे नोरदी बाजी ए दे रे बा रोगो ए बाबू ए दे रे बा ए दे हला दे खाई छे ए दे बा दे काना बेटू छु मुई बुढ़ी बेटू छु का बोल देनी नहीं होगो ए दे रे बा होय गो दूती तमरा आडे हेंता कर मुड़िया मारसन तमरा आडे हेंता करसु मा आमे नहीं मा तुमरा आडे आमे ठिया ठिया का बोलू आमे ठिया ठिया नहीं मां हमरा ठेल हमरा एंता कर हेंता कर नहीं बोलू छे हेना मनो नहीं बोलू छे केना मुड़िया मारनी पेटी लागे कर बोलू ठीक कहू छु इटा ढिलर तारमा छोड़ देबा मोर बा नहीं होछे से पिला पर हंसू देख तो 3 केजी सफर देबी सफल देकर काट नहीं मां मुझ सफल खाए नहीं केता मुड़िया मारनी पूरा पेटी लागे जाओ पोरछा लमा चौड़ा निहला नहीं बोल नहीं बिल्कुल नहीं कह जे तू मारी दे मारी दे मोरनी मोरधनरी मुसुने मेरी मिनी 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 मेरी गुनगुनरी मानसी को देगु आ दे शाबाश सर्वरिष्ट शांतिरिष्ट मरिबा पर्यंत बंची रह उठ गो दूती तोर मार थुतना हो उठ गो पीला कहला मते तो मुड़िया मार गइलु हां पहला मुड़िया मारले तोर मन नहीं हला हां आर थोरे मुड़िया मारले सब नहीं हला हां आर थोरे भी नहीं हला 4 नंबर के केना कर फेल हला वाला मरि जाबा का बोला मरि जाबा तू रे खरा खिया पिला रे काबो हेंता नहीं से सखा का बोलू जे कहि दे नी कहि बच्चे मुई तुमको मरि गली बोली आ रो का बोला जे रो सर्वरिष्ट शांतिरिष्ट मरिबा देख पहला मुड़िया बोला बाबू रे दूती घरे मोर कथा के सुनबान नहीं आरो बाट से की दउछन रो हां कह का बोलू कह सुनवा कह आगो दूती मुई तुमको कहले कि सर्वरिष्ट शांतिरिष्ट मरिबा तोर बुझभाटा फैला तोर बुझभाटा फैला ए पिला कहि छै बोल पटी जबा रेना दुना नहीं हो कहि छै नहीं कही करी के दार कही के बोलबी पिला कहि छु गो नहीं कही गो कहि छै कर कहबा नहीं कहि गो मां तोर बुझभाटा फैला का बेला सर्वरिष्ट शांतिरिष्ट जते दिन पर्यंत बचिष्ट एस्करिष्ट वेला ये मुई जा मरि जा हां आतरे बा नारे पिला का कर पड़ती राती का छुआ मने ओछो घर द्वार पर मोर कांडे होछे खेत खराब रे दिटुरी होछे मोर सास होछे मोर नंदो होछे मोर दियोरो होछे मोर डेढ़ सास होछे मोर सब जन तिक्का हला राती डाक से ती दिन बेरी का कोना डार पिला रात दिन केना हेंता नहीं गो दूती मुई आज बहुत बड़ विपद रे पड़ी जाई छे तेनो करी तुमको डाकी छे विपद वाला का थी नहीं बुझी पारबा केने नदी डोहा बहस भाई हे मोझा नदी रे उहली जीवा के हेलिनो हे तमर पलत कानी रे छिनी धरबो बोली तुमको डाकी छे नदी भासी जो छे जे रोत मा पर टिंगाली चटू उनका घाटू टन चाटू पिलाम कोन सांग होई छी नते गाधी जो छी जदी तोर मां केन माम को टंका दिस दले पानी दिबे उलारे गातू दुलारे बड़तू घी रे खाले गुस्से मस्त मा पर टिंगाली चटू पिला आज मन सांग हो छु नते गाधी जा भासी जम जा भासी जा का भाई
ଭାସି ଯାଉଛେ ହେନ୍ତା ରେ ସେ ଗଦୁତି ମୁଇ ଆଜି ବହୁତ ବଡ଼ ବିପଦରେ ପଡ଼ି ଯାଇଛେ ଯାଇଛୁ ମାମୁ ଗୋ ହେ ମୋର ଭାବର ଭୁଲା ଚକା ଡଲା ଗୋ ନନର ବୋଲା ମତେ କାଇଁ ହେଲା ଯେ ଡାକି ଦେଲ ମ ରାତିର ବେଲା ହେ ମୋର ଭାବର ଭୁଲା ଚକା ଡଲା ଗୋ ନନର ବୋଲା ମତେ କାଇଁ ହେଲା ଯେ ଡାକି ଦେଲ ଗୋ ରାତିର ବେଲା ଇସି କହୁଛି আগ কাই হেলা যে ডাকলো মতে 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 বাবু গো ভাগ মতে নাই করগু পাগুলা ভাগ মতে নাই করগু পাগুলা মোর ভাবর ভুলা চকা ডলা হো ননর bola মতে কাই হেলা যে ডাকি দেল গো রাতির বেলা মোর ভাবর ভুলা চকা ডলা হো ননর bola মতে কাই হেলা যে ডাকি দেল গো রাতির বেলা माला बिजली घिड़ी घिड़ी कर झिड़ला नहीं पोखरा माला बिजली घिड़ी घिड़ी कर झिड़ला नहीं पोखरा डरो डरो पान गलु जे गो गुड़ चुचुरमा হয় হয় खत के खसरा খেলা যে ए मले बुल फुटला नो ए मले बुल फुटला नो হয় जाहि गले भी जुते गुड़ी को तोल लागी गणेश ढुलिया जाहि थिले भी जुटला नो ই গাছা হইছা মোর পছে লমিছেন বাবু গো টাট বাট হইছে না লাগো পেলা নেই দেই ঘরে তালা টাট বাট হইছে না লাগো পেলা নেই দেই ঘরে তালা খুলা খুলি কহ মতে খুলা খুলি কহ মতে খুলা খুলি কহ মতে খুলা খুলি কহ মতে বাবু গো ভগবত নাই করো মাঝুলা ভগবত নাই করো মাঝুলা মোর ভাবর ভুলা চকা ডলা হো ননর bola মতে কাই হেলা যে ডাকি দেল গো রাতির বেলা মোর ভাবর ভুলা চকা ডলা হো ননর bola মতে কাই হেলা যে ডাকি দেল গো রাতির বেলা रोग उत्पत्ति होतुछि आगो टीका बइले नंद तनुज टीका जे सुमरिलो मते आज শ্রী কৃষ্ণ বইলে জানু নাহি কি শ্রী কৃষ্ণ বইলে জানু নাহি কি গাও বতারে জই পাই কি গোপালুনি তুলে মুই আর আজ যায় রাস করি নাহি বস সজনি মতে গোপী মানে হেলে নাই গো সজনি আগো তুতি কেনতা হইছে জানছো কেনতা হিছে পিলা মুই
কালী যমুনা কূলকে গায়ে চড়ে যেছিলি আর তোমার পর আর জনে সুন্দরী ননীটি কে গো কে গো বলে তোমার সাথে সাং হেস মোর संग तो केते टुकेल केते माझी केतनी के संग সমস্ত পূর্ণ যে সুন্দরী দিছন হেমানকু দেখি করে মে ভল পাউ চাই দেব বলে ডাকিছে हां बोलू হেমানকু দেখি করে মে ভল পাউ চাই तू रे अस्कोटिया काले पिला কাহেলা যে तीटे दुस्तियाटा जना कुछ एक नंबर खराब दिजेंछ पोरर जीव के कागज आक कर सुरे যদি তোর হন্তা ইচ্ছা চলে তোর বাপাই কইলে হে বন্তটা যে দিয়ে করে বিকি দিলে বাউরি বলে ঠিক করে দিলে ততে না রে মা আজিকালি যদি বিয়া হবার ইচ্ছা হেলা আর জমিন বাড়ি বিকানে পড়বার নেই পড়বার ন যদি তোর এমার্জেন্সি হেলা তামিলনাড়ু পলে যাব 2 মাস টঙ্কা 20-30,000 হেলা ধরি আব গুটে বড় ফোনটে ফেসবুক কে পলে যাব আর চ্যাটিং চালাবা কেতে সেটিং চ্যাটিং কোন বলে সেটিং হেলা কে রকমটা নেই কে जेरो तो कह तो के ता सुन लगा हम जानि पारनी केस राज कहवा के पड़बा बाबू रे कहिलवा के पड़बा আর তুতি গো মোর শুনো কথাতে মোর দুঃখর কথাতে শুনো কথাতে রানী রে মোর শুনো কথাতে মোর দুঃখর কথাতে শুনো কথাতে আজি ভালা দেখি দেলি মুই হে রাধা মাই কে মোর সপুর মুহি के धार मुही के टिके मुही के सुंदरी मुही के नथ पिंधी के मोर सुंदरी मुही के तुती गो मोर सुन कथाटे ए धन रे मोर सुन कथाटे ए रानी गो आगो दुती খাই যা দুতি হয় হয় नी चमकीती हां इ पिलार कथा सुनु जान मोर मूड केरा घेजुछि इ कथा सुन के मोर मूड केरा घेजुछि आगो दुती আর দুতি গো মোর শুনো কথাটে মোর শুনো কথাটে মোর শুনো কথাটে ই আজি ভালা দেখি দেলি রাধা মাই কে মোর সপুর মোহি কে দার মোহি কে ই আজি ভালা দেখি দেলি রাধা মাই কে মোর সপুর মোহি কে দার মোহি কে তুতি গো মোর শুনো কথাটে রানী রে মোর শুনো কথাটে দুতি গো আগো গেইতি বাসুলো বয়সী বাবুরে আর বরসে भी नहीं हुए बेसी रे আর বরসে भी नहीं हुए बेसी মানে এটা দেখে স্লো চালিছি সুলো হউথিবা আর 16 বর্ষরু বর্ষে भी अधिका नहीं होथिबा বাচ্চা সৌদিলা 17 ভাল হউথিবা 17 कहीं हेबा हां 15 नहीं नहीं हे 16 रु अधिका केभे नहीं होए তার বয়স রু বাড়ি হউছি मोर मन कहि दउ जे से बयस के देखले जोना पड़ुछि তার হাসি রু জনা পড়ছি হয় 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 केनता करी बोले केनता? अर्थात पूरी चले लो हसी सोरा बनर काके रो कोसी मोर सोरा बनर काके रो कोसी মুই হেলে নুন মির্জা কে চিনি নাক দিল কচ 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 হয় পোরটা মাহে কাকের বলে জীবন পাকে নেই হয় পোরটা মাহলে পিজন हेंता नहीं से रे बाबू হয় हे सोरा बन मासे जन काके जनता है थीसी से मान को देखले हेंता दिसु थिले ও হেন্দা দিছে দিলা अब धाजपुर चले लो हसी सोरा बनर काके रो कोसी मोर सोरा बनर काके रो कोसी तार बिने दोनो नहीं बुझे मन नहीं बुझे मन नहीं बुझे मन ए तो ते मुड़ी আমার উঠে আনি দে তাকে গো নি দে তাকে ই দে তাকে ই দে তাকে তার মামা তার মা আপনে মনে আনি যাই
কেতে দেব সোনা গলা রূপা গলা টকা গলা মাহাজি লাগি মাহাজি গুটে কে বের মুড়িয়া মারুছে এ বাবু কিছু পাবাকে হেলে কিছু হরাবাকে পড়ছি হ্যাঁ যে মাহাজি লাগি হেতাকে গুড় ধরি যাবো গাব মাহাজি লাগি বলুছু ধরি নিজে দিনে ভগবান গোধর গুড় ধরিଥିଲି হ্যাঁ জনকে মারবার লাগিছে না কাকে মারবো দেই তার গুড় ধরছু না হেন্তা নেই মই জনকে পাবার আছে যে ইমানকে ঘুরতে গির কহুছে যাও দুগে তার মা কি তার বুয়াকে কহলে কেন লোক কানা কেন লাগু ধার করতার আইন মা দেতা মডনারি মন না দেখতো মজুনারি তার কাঠ না রে আগো দুতি তুমি মোর মা তুমি মোর বুয়া তুমি মোর সাং তুমি মোর সখী তুমি মোর কাকি তুমি মোর ঝারি তুমি আমার কুকুরা পায় কল তুমি মোর ভাই মাহাজি হেন্তা ওই নেই ফের তুমি আমার কুকুরা পায় কো কানে খুড়খুড়াবো হ্যাঁ ওই হেন্তা নেই গো দুতি এত তো মুড়ি আমার উঠে আনি দে তাকে রে আনি দে তাকে দুতি গো মোর শুনো কথাটে রানী রে মোর শুনো কথাটে আগো দুতি কেনতা হেଥିଲା জানিছ কেনতা হেতিলা এ বাবু যেতেবেলে সেমানে আর মুই গুরি যমুনা কূলে ভেট হই যাইছ মতে দেখি করে কেনতা করে হসলে জানিছ কেনতা করে কহিলে আমি আগো বড় পহসুতা আর কলজাটা মোর চিড়ি যাউতা কলজাটা মোর ফাটি যাউতা ওরে নাবো দাঁত দিছু থাকি নে হ্যাঁ বলু সে হসলা বেলকে দাঁত দিছু থাকি মুলকি হসি কম হসলে দাঁত দিছি দাঁত নি দিছিল মুই হসি নি বলে কি কেনতা আরে বেড়া কাটা খাই দিবা গলে তা কর দিছিবা তো কে তা করে তা বড় হইছি বুঝে আগো দুতি ও মা। মতে দেখি করে সে মানে হসলে হসলে কে হ্যাঁ মুই বাউরি কইদলা কা বলছিনি মুই হ্যাঁ তারে সে আগো বড় হসুতা কলজাটা মোর ছিড়ি যাবু থারে মনটা মোর স্বর্গে উড়ু বাবু দিলি হেমি তার বলি সাগর চুরি করবি বলিব সাগর চুরি করবি বলি কুটারাতি মতে মই চুরু চাচাকে গৌলুরু চাচাকে ঝুরু চাচাকে তুতি গো মোর শুনো কথাটে রানী রে মোর শুনো কথাটে আগো দুতি সেমানকু দেখি করে মতে হেন্তা লাগুছি জানিছ আর তুমি যদি নিয়ে আইন দেলে মাউরি ই মোর জীবনটা রহবা বলুছু আর মই নাই রক্ষে না মামু গুটে কথা বাবু যদি বি মুই তোমার কথা মানমি তঙ্গ মুই গুটে কথাটা পথরামি সেটা সত না অসত না বিশ্বাস না অনবিশ্বাস বেশ বেশ কথাটা পথরামি অনেক পিলা অনেক তোমার ডাকছ হ্যাঁ, হ্যাঁ। অনেক পিলা অনেক কাম করছ হ্যাঁ কেন কামে ফসবি যাবি বেশ বেশ কথাটা তুমি পথরামি হ্যাঁ কথাটা কহেব মুই তোমার কথা মানমি আর সদাই পিলা ঘাটি হইছে বলি তার কথা নাই বেশ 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 কাম ভাই নিশ্চয় যা রামা বছরা আগো দুতিকা প্রেয় মোহন কথায় পচারে কହୁଛି শুণ আগ হাতরে ধৈর্য মোহন বেণু কেতে রন্ধ্র কেতে দেবতা অছই সে কথা কহিব মতে আগ শুনিବାକୁ মন ହୁଏ ପ୍ରାଣ ଧନ আগ ଯିବି ମୁହିଁ ତ ତୁରି ପ୍ରାଣ
रोजा के का खोजा दुकान पैसा बेले पैसा टंका बेले टंका सोना बेले सोना रूपा बेले रूपा जानू ताना पाई पारबे कि नहीं छाड़ जिनिस गुटे बंसी गुटे खाड़ी गुटे हाथे धरिछु इतार गुण काई मु जानिछु इतार गुण मु हेले जानिछु तू हेले जानिछु इटा के दिखरा तुमको केनु पायलो केतरा कोणा अच्छे से कोणा को ना काना काना आर केतरा देवता भी देवता बोलसन मा ई कथा तुम बुझे मत कहबो तार पे सताई प्लाई तार मानले घाटी होची बोलमी तुमर कथा मानमी मार खाइले भी जिमी गाली खाइले भी जिमी बदनाम हेले भी जिमी बाबरे दुती घरे का कथा पत्र जानी छु हमर निजल लोग बोला আমার কথা মানবে ভাবি করি আমি তাহাকে ডাকিছু হয় বা দুটি ঘরে কহিতে হ্যাঁ পয়সা পতর কি ডিমান্ড করে দিলে সে কথা হেই পারথি হেই পারথিতা ই কথা কহলে তুমকু ভাল লাগবা আর জীব ई कथा कहले मु हां তো সখা হো ও তুমি আরম্ভ করো হে যেহেতু বয়সির কথা পত্রইছ হ্যাঁ হ্যাঁ ঘা ঘা বয়াস কি নি হয় তুমি কহি দিও বলছে কে তুমি তুই ওধা ছাড় তো মুই তার পরে ছাড়মি হেন্তা কে হ্যাঁ साधु संत जने हे श्रवण कर नृसिंह ग्रंथ प्रथम सागर और विप्र पीताम्बर दास रचन 160 पृष्ठार प्रमाण और धनुवंशी जन्म रस आग पूर्वे ब्रह्मांकर यज्ञ कुंड मध्य आग पूर्वे ब्रह्मांकर यज्ञ कुंड मध्य सजनी रे सत्य जन्मिलाए कबाउस सजनी गो सत्य जन्मिलाए कबाउस यज्ञ करिथिले सेई यज्ञ मध्यरु गुटे बाउंस वृक्ष जन्म होइथिला सेई बाउंस वृक्ष के 5 पो काटले पहला और 5टा धनु बनैथिले तार पछे पोगे बगैर अग्नि गला ई बंसीटा ए तापर ई बंसी बनैथिले के बनैथिला के बनैथिला सेटा ब्रह्मा बनैथिले हेतु कोणा केतरा थिला आय कोणा केतरा रत गो कोनी कहनो आगो पांच धरो तहु कोला उतारू पगे करो हिला से बाउसरो भाबिले को ये तो हेब वंशारी और विंश जोगे ब्रह्मा कोले तैयारी जे मोहन कामुरे धरे आगो सात गोटी रंध्र जतने फोड़िले आगो सात गोटी रंध्र जतने फोड़िले और सजनी गो सते सात सुर देले भोली सजनी गो सते सात सुर देले भोली ब्रह्मा भैंसी के रंध्र करिथिले फुड़ फुड़ी थिले से केन अस्त्र रे फुड़ फुड़ी थिले बस बस मोहन काउरी बोली कर गुटे अस्त्र थिला अच्छा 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 सेति रे फुड़ बनै थिले हैं तो दुती घरे पचरै छन हे सातटा फुड़ू जेन हेइ जे हने केते देवा देवी अछन केन केन सोर अछे बोली छ कहि दे मा आगो सात सुरंकर नाम मान सुना सारे गामा पाधानी बोलिण आगो सात सुरंकर नाम मान सुन सारे गामा पाधानी बोलिण सप्त रंगकर मूल रे जान और सप्त मोहिनी जे कोले आस्थान जे प्रथम रे सरस्वती आगो तृतीय रंध्र रे रति जे रहिले आगो तृतीय रंध्र रे रति जे रहिले और सजनी गो सखी तृतीय रंध्र रे पार्वती सजनी गो तुति सही रे तृतीय रंध्र रे पार्वती
হ্যাঁ ହେଲେ ଚତୁର୍ଥ ନମ୍ବର ଆଇଛେ ଆଗୋ ଚତୁର୍ଥେ ବିଷ୍ଣୁଙ୍କର ବାମା ଅଛନ୍ତି ପଞ୍ଚମ ରନ୍ଧ୍ର ମୂଳେ ଯୁଗ ଧାତ୍ରୀ ଧାତ୍ରୀ ଆଗୋ ଚତୁର୍ଥେ ବିଷ୍ଣୁଙ୍କର ବାମା ଅଛନ୍ତି ପଞ୍ଚମ ରନ୍ଧ୍ରେ ଯୁଗ ଧାତ୍ରୀ ଷଷ୍ଠରେ ସାବିତ୍ରୀ ସପ୍ତମେ ଜାଣ আর କାମଦେବଙ୍କର ହେଲା ସ୍ଥାନ ଯେ ଏ ମୋହିନୀ ମାନେ ଆସି ଇ ବଂଶୀ ସପ୍ତରନ୍ଧ୍ରେ ବସିବାରୁ ପୁଣ আগ দুতি আর ই বংশী সপ্তরন্ধ্রে বসিবারু পুণ আর তার নাম মোহন বংশী গো সজনী তার নাম মোহন বংশী নাম মোহন বংশী গো সজনী তার নাম মোহন বংশী সখা হো গোটে কথা ইতার কা কাম বলছিলে বাবুরে তুতি ঘরে পত্রাইছিলে ই ভেসির কাম কানা বইলি বেশ বেশ আগো সপ্ত মোহিনীঙ্কর শপথ স্বর কইলি ঠারু আনি পাঞ্চ স্বর মিশাইন এত কলে বাদন আর তিনি ভুবন হেব কম্পমান যে হেমন্ত ব্রহ্মা ভালিন আগো অতি যত্ন করি কলে কতিয়ারি আগো অতি যত্ন করি কলে কতিয়ারি আর রখিলে নিজ ভুবন প্রাণ ধনরে রখিলে নিজ ভুবন রখিলে নিজ ভুবন গো সজনী রখিলে নিজ ভুবন বাবুরে সে কথা তো আমি কহিদেলা দুটি ঘরকে যাব হিলা কি নি হিলা গো হেবারটা হেলা হ্যাঁ যে এই কামটা টিকে মতে টিকে ইচ্ছা নি লাবার গো বা কেনতা কেনতা বেলে আগো নি যে আগো নর্দি যা নর্দি আস হ্যাঁ এবে বুড়াবুড়ি হেলি ন ঘর বলুছে যা নয় বলুছে আর ই কামরার মতে যে যুক্ত হে পারবা তোতে কে বুড়া বুড়ি বলবা রে মা কে কহেলা হ্যাঁ মা দুইটার মা দুইটার মা হেলেবি এ তুমি দুইটার মা হেলেবি সতা গধন এন্দি সুঝ গুটে কথা কর তুই অলগা কাহাকে দেখ মতে তুই আশা নি কর মুই কাম নি করন ছাড়লি ন এ মা ই পিরে বাগির যার কেভে কত নি কহ ই পিরে ন না রে পিলা তুই মাই মাই বলছু রে পিলার এন্তা কাম যেন করুছু লোক কাম বলবে কে কা বলবা কে কা বলবো আ দেখ কে কাম বলবা ফের জবাব ফের লেটুছি হ্যাঁ নাই কহবা কাবরি আ দেখ তার ঘয়তা আছে তার লোক আছে তার মনুষ আছে তার হজবেন্ড আছে তার মানস আছে তার প্লস আছে তার ঘর বংশ সমস্ত আছেন মুই কাম বলি জিমার কাম বলি কহিরে আমি কহত চিন্তা কর এ বাবু আহ সখা কেনতা করি জিমি বলুছন দুটি ঘরে হ্যাঁ তাকট পড়ে তামনে কহিলে এই কথাটা কহিদেলে মুই জিমি বইলে মুই কেড়ে মজারে কহিদেলি এই দিকে হসপিটাল দাও হ্যাঁ গুটে কথা করে হেনতা হেলে তোর মন যদি নি বুঝুছি তুই মতে রোগ না মতে রক বলছি আরে রোজা ঘর পিলাকে রোজা ঘর টুকেল হলে সিনা সাজবা মা পর বুড়ি খেকালি মতে রক বলছি মা পর কেরচি কেরচি বলছি মোর সাঙ্গটা গুঠে নিন বলে চলে শুন তো কেরচি বলছু আরে হয় যে শুন তো কহত রোজা ঘর পিলাকে রোজা ঘর টুকেল তুই যেনতা হলিয়া গুতি বমে ধুতি হই বি পিলা খন্ড খমারি আছে তুই মন না রহ স্যার গুটে এবা যদি তুই অবুঝা হউছু কথাটি কহি মানবু কহ মানবু কহ কহ পয়সা পত্র করে দেবু পয়সা ফের বলুছ হয়ে গো হেনতি কাম করমি মেলা ভূতিয়ার কি হয় গো তুমি তো কহিল তুমি এই কথা কহিদেলে মুই জিমি বইল আরে চিন ফের পয়সা বলুছ রত যদি ভূতিয়ার যদি পলহা রই যাবা কেন জগামি গো বলি পিলা পত্রাসি কি নাই হ্যাঁ বটরু রেখে সে ঘাড়ি রেখে আর কেন জগা বলে পয়সা কি ভূতি নেছি কি মাহালিয়া
ए बाबू दुती घरे दुती जेंटा होछन केताटा जानि छ तो केनता माउली देवता के पछे पारबो हेले दुती घर के नहीं ए पारबो बा ई जहागे लगला जहागे तार नजर पड़ला हां पूरा सरला जाने थिबू सोढ़ई लखन चुही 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 सोरे दबा हेंता के हां तो बाबूरी दुती घरे काई बोली जेंता कर कथा टिके तू बुझी का बोलु से जी का बोली जो पचरा का बोलु छ पैसा पत्र बोल देबो का बोली हां नेबू हां नेबू न बोले केते देबो कह केते देबा वाला दुनिया रे जेंतो चाली चाली के छड़ा सिना नेबो फिर केते देबो बोल हेबा नहीं दुनिया रे हालचाल देखबू बोले भूतियार नहीं पाओ केनता যদি অধিকা দি পয়সা দেইथिबू বেলে বেল নি উত্তর পূর্ব উত্তর ঘরকে মারি বইতবা যদি ইহাদে 150 টাকা ভূতি যদি 850 টাকা দেখু যদি हां जे केते नेबू जे तू हेला कह हां केते नेबू जे तू हेला कह চল দুই তামিন দেবো चल तुई तामी हां हां টঙ্কা 20 টা हां আর ছিপলি সারে দেবে काटा ছিপলি सबू पछे मिलवा पिलार छिपली नहीं मिली छिपली तू केनु पाइबो এমা দেখো রাতে বিকালি যৌ তুমি আও তুমি কেন খই কোড়া মারি দিয়া লুহা কোড়া মারি দিয়া যদি গড়ি গুড়া চর পড় যাবা नहीं पुता खजूर कोंटा बोले हेटा पूरा बरसे तो হেটা তো जे गुटे कथा हे चल तो पाइमो हे टोआ कुड़ेटा भी पाइमो हां है छिपली भी दे जा ছিপলি সারে দেবো हां दे मुजा হ্যাঁ हेले आनी साले जे হয় মো জিমি যে বেলে জিমি হ্যাঁ বেলে তুমি কেন থিবো हां কেন থিবো बाबू थिबा कदम वृक्ष तले আর हाँ। ओई थिमी से फलसा बुटाने হেন কে কাহি है ना মতে টিকে নিহাটি করুথিবো হ্যাঁ हाँ। আর তুমি থিবো আর মু যাউছি হেলা जगो दुती जो